ఈరోజు వీడియోలో 2021లో బిల్డింగ్ మెటీరియల్ రేట్లు ఎలా ఉండబోతున్నాయి, ప్రజెంట్ ఎంత ఉన్నాయో మీకు ఈ వీడియో ద్వారా తెలియజేసే ప్రయత్నం చేశాను ఫ్రెండ్స్. ఈ వీడియో కొత్తగా ఎవరైతే ఇల్లు కట్టుకోబోతున్నారో వారికి చాలా బాగా ఉపయోగపడుతుంది. దయచేసి చివరి వరకు ఈ వీడియో చూసే ప్రయత్నం చేయండి ఫ్రెండ్స్. ఇల్లు కట్టడంలో ముఖ్యమైన మెటీరియల్స్ యొక్క రేట్లు మీకు తెలియజేస్తాను. ఇందులో సిమెంట్ వచ్చేసి 380 రూపాయల నుండి 420 రూపాయల మధ్యలో ట్రేడ్ అవుతుంది. ముఖ్యమైన బ్రాండ్స్ యొక్క రేట్స్ యావరేజ్గా తీసుకొని నేను తెలియజేస్తున్నాను. వచ్చేసి ఏసీసీ కావచ్చు, ఆల్ట్రాటెక్, అంబూజా, సాగర్ ఇలాంటి కంపెనీస్ యొక్క రేట్లు నేను యావరేజ్ తీసుకొని మరి చెప్తున్నాను. వీటి ఆధారంగా సిమెంట్ ధర వచ్చేసి 380 రూపాయల నుండి 420 రూపాయల మధ్యలో మరి ప్రజెంట్ అయితే ఉంది ఫ్రెండ్స్. ఇంటి నిర్మాణంలో అధిక మొత్తంలో ఖర్చు పెట్టే మెటీరియల్ బ్రిక్స్. ఇటుకలకు వచ్చేసి మట్టి ఇటుకలకి 8 రూపాయల నుండి 10 రూపాయల మధ్యలో రేట్ అనేది ఉంది ఫ్రెండ్స్. సిమెంట్ ఇటుకలు అయితే 16 రూపాయల నుండి 20 రూపాయల వరకు రేట్ అనేది ఉంది. కంకరకు వచ్చేసి గ్రానైట్ క్వారీస్ దగ్గరలో ఉన్నట్లయితే మీకు కంకర రేట్ అనేది తక్కువగా ఉంటుంది ఫ్రెండ్స్. కాస్త దూరంగా ఉన్నట్లయితే 20 mm 5,000 నుండి 7,000 వరకు రేటు ఉంది. 40 mm 4,000 నుండి 6,000 వరకు రేటు ఉంది ఫ్రెండ్స్. అండ్ రాడ్ స్టీల్ వచ్చేసి 1 kgకి 45 రూపీస్ నుండి 50 రూపీస్లో ప్రజెంట్ మార్కెట్లో లభిస్తుంది. ఇసుక రేట్ వచ్చేసి ఫ్రెండ్స్ ప్రాంతాన్ని బట్టి మారుతూ ఉంటుంది ఫ్రెండ్స్. నదులు కానీ, వాగులు కానీ, చెరువులు కానీ, ఇసుక రీచ్లు దగ్గరలో ఉన్న ప్రాంతాలలో ఇసుక ధర వచ్చేసి ట్రాక్టర్కి 1000 రూపాయల నుండి 3000 రూపాయల మధ్యలో ఉంటుంది ఫ్రెండ్స్. ఏ ప్రాంతానికైతే నదులు, చెరువులు, వాగులు ఉండవో ఆ ప్రాంతంలో ఇసుక కొరత, ఇసుక డిమాండ్ అనేది ఎక్కువగా ఉంటుంది. ఆ ఏరియాలో 5,000 రూపాయల నుండి 10,000 రూపాయల వరకు ఒక ట్రాక్టర్ ఇసుకకి ఖర్చు అవుతుంది. మీ ప్రాంతంలో ఇసుకకి ఎక్కువ రేటు ఉన్నట్లయితే మీరు రోబో శాండ్ అనేది యూజ్ చేసుకోవచ్చు ఫ్రెండ్స్. రోబో శాండ్ కూడా రివర్ శాండ్తో సమానంగా మనకి స్ట్రెంగ్త్ని ఇస్తుంది. సో మీరు రోబో శాండ్ అనేది యూజ్ చేసుకోవచ్చు. రోబో శాండ్ వచ్చేసి ఒక ట్రాక్టర్కి 2,000 రూపాయల నుండి 3,000 రూపాయల వరకు ఖర్చు అవుతుంది ఫ్రెండ్స్. నెక్స్ట్ టేకు వచ్చేసి 1 క్యూబిక్ ఫీట్ టేకుకి 4,000 రూపాయల నుండి 4,500 రూపాయల వరకు ఖర్చు అవుతుంది ఫ్రెండ్స్. నార్మల్ వుడ్ అయితే 2,000 రూపాయల నుండి 3,000 రూపాయల వరకు 1 క్యూబిక్ ఫీట్కి ఖర్చు అవుతుంది. మార్బుల్ యొక్క రేట్ చూసినట్లయితే మార్బుల్కి 1 స్క్వేర్ ఫీట్కి 80 రూపాయల నుండి 120 రూపాయల వరకు యావరేజ్గా ఉంది ఫ్రెండ్స్. టైల్స్ యొక్క రేటు చూసినట్లయితే 60 రూపాయల నుండి 80 రూపాయల వరకు యావరేజ్గా మనకి టైల్స్ మార్కెట్లో అందుబాటులో దొరుకుతున్నాయి. ఇక పెయింట్స్ యొక్క రేట్లు చూసినట్లయితే 1 లీటర్కి 280 రూపాయల నుండి 1000 రూపాయల వరకు అందుబాటులో ఉన్నాయి. మీ బడ్జెట్లో మీకు నచ్చిన పెయింట్స్ని మరి మీరే సెలెక్ట్ చేసుకోవచ్చు. మరి దాని యొక్క రేట్ అనేది మీరు సెలెక్ట్ చేసుకున్న క్వాలిటీ పైన ఆధారపడి ఉంటుంది ఫ్రెండ్స్. మరి ఇది ఫ్రెండ్స్ ఈరోజు వీడియో. మీకు ఈ వీడియో నచ్చినట్లయితే మీ ఫ్రెండ్స్కి, మీ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. అలాగే ఈ వీడియో పైన మీకు ఏమైనా సందేహాలు ఉంటే కామెంట్ రూపంలో తెలియజేయండి ఫ్రెండ్స్. మేము తప్పకుండా మీ యొక్క కామెంట్కి రిప్లై ఇవ్వడానికి ప్రయత్నిస్తాము. అలాగే మా ఛానల్ని మొదటిసారిగా చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్.